వర్షాకాలంలో చేపలు పెంచే చెరువును రక్షించుకోవటం చాలా ముఖ్యం. ముందుగా చెరువు గట్లు బలంగా నిర్మించి అవి కూలిపోకుండా గట్లపై గడ్డి నాటాలి. వర్షపు నీరు నేరుగా చెరువులోకి చేరకుండా చిన్న కాలువలు నిర్మించి వాటి ద్వారా నియంత్రణతో నీటిని చెరువులోకి పంపాలి. ఇన్లెట్ అవుట్లెట్ ప్రాంతాల్లో తప్పనిసరిగా వలలు లేదా ఇనుప స్క్రీన్లు అమర్చాలి. ఇవి వర్షం ఎక్కువగా పడినప్పుడు చేపలు చెరువుల నుంచి బయటకు వెళ్ళిపోకుండా అడ్డుకుంటాయి. ఈ విధంగా చెరువు యాజమాన్యం పాటిస్తే వర్షాకాలంలో కూడా చేపలు సురక్షితంగా ఉంటాయి. రైతులకు నష్టం తప్పుతుంది.